హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు గణేష్ గ్యాంగ్ స్టార్స్ యూట్యూబ్ ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ కామెంట్. కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈరోజు నేను మీకు డిస్కస్ చేయబోయే ముఖ్యమైన టాపిక్ ఏమిటంటే రంగురంగుల కోడిపిల్లలు. ఈ కోడిపిల్లలు ఎలా ఉంటాయంటే సేమ్ టు సేమ్ మన యొక్క రెయిన్బోలా ఉంటాయండి. స్వర్గం నుంచి భూమి మీదకు వచ్చిన కోడిపిల్లలా ఉంటాయి. నేను మీకు ఈ వీడియోని చూపిస్తానండి. ఈసారి మంది ఒక్క మారికి ఆ పాపి పిల్లలు పడుతున్నారు వీళ్ళంతా. అన్ని కొట్టారుగా కోపం వచ్చిందా పట్టాకలని. ఇదన్నా మళ్ళీ పోయాడు దీంట్లో వస్తాయా ఒకటా రెండా గాలర్దేమన్నా అంటే ఎప్పటి నుంచి చేస్తున్నారు మీరు? ఎప్పటి నుంచి చేస్తున్నారు? ఓకే, యూట్యూబ్లో పెడదాం. ఖమ్మం మీ కోడి పిల్లలు ఫేమస్ అవుతాయి.